హలో అండి. సో నెక్స్ట్ మన బ్రెస్ట్ ఫీడింగ్ సిరీస్ లో అందరికీ వచ్చే కామన్ డౌట్ ఏంటి అంటే తల్లికి జలుబు, దగ్గు, జ్వరం ఇలాంటివి ఉన్నప్పుడు బిడ్డకు పాలు పట్టియవచ్చా లేదా, పట్టిస్తే ఏమైనా తల్లికి ఉన్న ఇన్ఫెక్షన్ బిడ్డకు వస్తుందా అనే డౌట్ చాలా మందికి ఉంటుంది. సో మీకు ఇప్పుడు అది క్లారిఫై చేస్తున్నాను. తల్లికి వైరల్ జ్వరాలు, దగ్గు, జలుబు ఇలాంటివి ఉన్నప్పుడు బిడ్డకు పాలు పట్టివ్వచ్చు. పాలు పట్టి డబ్బా పాలు స్టార్ట్ చేయాల్సిన అవసరం ఏమీ లేదు. మనం చూసుకోవాల్సింది ఏంటి అంటే తల్లి సరైన ఆహారం తీసుకుందా లేదా చూసుకోవాలి, సరిగ్గా వాటర్ అనేది తాగాలి. సో ఇలాంటి ప్రికాషన్స్ తీసుకొని ఫీడింగ్ కంటిన్యూ చేయొచ్చు. ఆ తల్లి పాలు తాగడం వల్ల బిడ్డకి ఎలాంటి ఇన్ఫెక్షన్ రాదు. ఇంకొక విషయం ఏంటి అంటే కొన్నిసార్లు రొమ్ములో గడ్డలు అవుతాయి తల్లికి పాలు ఎక్కువ అవడం వల్ల అలాంటి విషయాల్లో. సో అలా అయినప్పుడు ఏం చేస్తారంటే నొప్పి ఎక్కువ ఉండడం వల్ల డబ్బా పాలు అలవాటు చేస్తారు. సో అలాంటివి చెయ్యకండి. బిడ్డ పాలు తాగితేనే గడ్డలు అనేవి కరిగిపోతాయి. ఒకవేళ సపోజ్ పాలు ఇవ్వలేదు అనుకోండి, ఆ గడ్డలు అనేది ఎక్కువ అయిపోయి ఇన్ఫెక్ట్ అయ్యే అవకాశాలు ఉంటాయి. సో ఈ జాగ్రత్తలు తీసుకోండి, ఫీడింగ్ కంటిన్యూ చేసుకోండి. థ్యాంక్ యూ.